నమస్కారము. ఈరోజు మనం కొన్ని తెలుగు సామెతలు విందాము. మెరిసేదంతా బంగారం కాదు. మేఘాన్ని చూచి ఉన్న ముంతెడు నీళ్లు ఒలకబోసినట్లు. పిడుక్కి బియ్యానికి ఒకే మంత్రం. పిల్ల కాకికేమో తెలుసు ఉండేలు దెబ్బ. పిల్లికి ఎలుక సాక్ష్యం చెప్పుట. పిల్లికి చెలగాటం, ఎలుకకి ప్రాణ సంకటం. పుండు మీద కారం జల్లినట్లు. మొక్కై వంగనిది మానై వంగున. పులిని చూచి నక్క వాత పెట్టుకొనుట. పుల్లయ్య వేమవరం వెళ్ళినట్టు. పువ్వు పుట్టగానే పరిమళిస్తుంది. మురుగుతున్న కుక్క కరవదు కదా. మోసేవానికే తెలుసు బరువు. రాజు కొట్టగా మొగసాళ్లకు మొరపెట్టుట. పూలమ్మిన చోటనే పుల్లలమ్మవలసి రావటం. రాజును చూసిన కళ్ళతో మొగుణ్ణి చూసిన మొట్ట బుద్ధి. రాయి గుద్ద నేల, చేయి నొవ్వ నేల. పూలవాసన నారకు పట్టినట్టు. రెక్కాడితే కాని డొక్కాడదు. పెదవి దాటితే పెన్న దాటినట్టు. రొట్టె విరిగి నేతిలో పడ్డట్టు. పెనంలో నుంచి పొయ్యిలో పడ్డట్టు. పెరుగుట విరుగుట కొరకే. రోటిలో తలదూర్చి రోకటి పోటుకు వెరవనేల. పేదవాని కోపం పెదవికి చేటు. రోలు వచ్చి మధ్యలతో మొరపెట్టినట్టు. పేనుకు పెత్తనమిస్తే తలంతా తెగ గొరికిందట. రౌతి కొద్దీ గుర్రం. బతికి ఉంటే బలసాకు తిని బతకవచ్చు. లంక మీత గోదారీత. ఇలాంటి మరెన్నో తెలుగు సామెతలు మనం వచ్చే వీడియోలో విందాము.